왜 재채기 할 때 눈을 감게 될까? 우리가 재채기를 할 때 눈은 자동으로 감기죠? 일부러 떠보려 해도 쉽지 않고 억지로 뜨고 하면 뭔가 눈이 아찔하기도 합니다. 왜 그럴까요? 1. 반사신경 때문이에요. 재채기는 몸이 이물질을 내보내자 하고 순식간에 기침, 복부 근육, 가슴, 얼굴 근육까지 한꺼번에 움직이는 방어 반사작용입니다. 이때 눈 주변의 눈꺼풀 근육 안윤근도 함께 수축되며 무의식적으로 눈이 감기는 것이죠. 2. 눈을 보호하기 위해서예요. 재채기할 땐 폐 안의 공기를 초속 50m 이상으로 순식간에 코나 입으로 뿜어내요. 즉 굉장한 압력과 속도가 생기는 거예요. 이때 안압도 살짝 올라가는데 눈을 감음으로써 눈에 가해질 수 있는 충격을 줄여주는 거죠. 눈을 뜨고 하면 눈에 자극이 오거나 드물게 건조증이 유발될 수도 있습니다. 억지로 뜨고 재채기하면 안 되나요? 이론적으로는 가능하긴 합니다. 하지만 무리하게 뜨면 눈이 따갑거나 미세 혈관에 자극이 갈 수 있고 안압이 급상승할 경우 위험한 상황이 생길 수도 있어요. 특히 녹내장 환자는 조심하는 게 좋아요. 요약하면 재채기할 때 눈이 감기는 건 몸이 눈을 보호하려고 스스로 작동하는 자동 안전 시스템입니다. 굳이 억지로 눈 뜰 필요 없고 감기면 몸이 잘 작동 중이라는 뜻이에요.